సనీ, నరిమి, కోహిత్, సాహితి, సాత్విక అందరూ బాగున్నారా? ఏంటి ఈరోజు వీడియో అనుకుంటున్నారా? మేము కొత్త ఫ్రిడ్జ్ కొన్నాము. ఈరోజు ఫ్రిడ్జ్ టూర్. అక్క ఫ్రిడ్జ్ టూరా? జోక్లయ్యక అక్క. ఫ్రిడ్జ్ లోపలికి ఎట్లా పోతాం అక్క? అమ్మ ఫ్రిడ్జ్ టూర్ అమ్మా. ఫ్రిడ్జ్ టూర్ అంటే ఫ్రిడ్జ్ లోపల ఏమేమి ఉంటాయి అవన్నీ చెప్పడం. సారీ అక్క, మా చెల్లెలు చూడండి ఫ్రెండ్స్. ఫ్రిడ్జ్ టూర్ అంటే ఫ్రిడ్జ్ లో కూర్చుంటుందంట ఫ్రెండ్స్. ఇది కెల్వినేటర్, కంపెనీ పేరు కెల్వినేటర్ ఫ్రెండ్స్. ఇది మేము ఈరోజే కొన్నాము మేము ఫ్రెండ్స్. ఇది 272 లీటర్స్ ఫ్రెండ్స్. ఇగో నాకంటే హైట్ ఉంది ఫ్రెండ్స్. ఇది అయితే నేను ఇక్కడ కొన్నాను దీనికి. ఇది మేము పాత ఫ్రిడ్జ్ అమ్మేసాము, కొత్త ఫ్రిడ్జ్. ఇది పాతది కొంచెం చిన్నగా ఉండే ఫ్రెండ్స్, నాకు ఇక్కడ ఉండే అది. ఇది కొంచెం హైట్ 2 డోర్స్ ఫ్రిడ్జ్ ఫ్రెండ్స్. చూద్దాం ఇప్పుడు ఈ ఫ్రిడ్జ్ లో అయితే రోజ్ వచ్చింది. నాదే ఇది రోజ్. డిజైన్ కూడా చాలా బాగుంది ఫ్రెండ్స్. చూడండి ఫస్ట్ ఇది కాదు, కింద నుంచి అమ్మో పొగలు ఫ్రెండ్స్. చూసారు కదా ఎలా ఉందో, ఫుల్ కూల్ అయిపోయింది డీప్ ఫ్రిడ్జ్ అయితే. ఐస్ క్యూబ్స్ ఐస్ క్యూబ్స్ పైన ఉంటాయి ఫ్రెండ్స్. చూడండి ఐస్ క్యూబ్స్ వెరీ కూల్. ఇవి ఇలా తిప్పడానికి కూడా ఉన్నాయి, అంటే ఐస్ క్యూబ్స్ రాకపోతే ఇలా తిప్పవచ్చు. నాకైతే సరిపెడుతుంది అక్కడ కిందది ఏంటిది ఇట్లా పెట్టుకోవాలి ఫ్రెండ్స్. ఇక్కడ కూల్ ప్యాడ్స్ పెట్టుకున్నాం మేమైతే. ఇక్కడ ఏమైంది ఐస్ అయిపోయింది అక్క. ఇగో చాలా చాలా చల్లగా అయిపోయింది ఫ్రెండ్స్. సరిపెడుతుంది అక్క. స్వెటర్ వేసుకునే కూడా తగ్గదు ఇది ఫ్రెండ్స్. చూడండి అక్కడ ఇక్కడంతా స్పేస్ ఉంది, అంటే వాటర్ చాలా పెట్టుకోవచ్చు. చల్లగా ఉంది టీషర్ట్. ఇది ఇక్కడ ఐస్ క్రీమ్స్ లాంటివి అలాంటివి పెట్టుకోవచ్చు ఇక్కడ. ఇప్పుడు కింద ఓపెన్ చేద్దాం. చూడండి ఫ్రెండ్స్, కింద అంటే పైన లైట్ లేదు, ఇక్కడ లైట్ ఉంది. చూడండి ఫ్రెండ్స్, ఇక్కడ పైన ఏమన్నా క్లోజ్ అవుతుంది చూడు. ఇది ఓపెన్ క్లోజ్ ఉంది, మనం ఓపెన్ చేసే అవసరం లేదు. పెట్టుకోగానే డోర్ క్లోజ్ అయిపోతుంది అంతే ఫ్రెండ్స్. వెజిటేబుల్ ఫ్రెండ్స్ ఇక్కడ చూడండి లైట్ చల్లగా ఉంది అక్క. మేమైతే ఫ్రిడ్జ్లో ఎక్కువ ఏం పెట్టుకోలేదు, న్యూ ఫ్రిడ్జ్ కాబట్టి కొన్ని ఉన్నాయి. టమాటోస్ ఎక్కువ ఉన్నాయి ఫ్రెండ్స్ మా ఇంట్లో అయితే. టమాటోస్, లెమన్స్ పెట్టుకునేది. ఇవి కింద కూడా పెట్టుకోవచ్చు ఫ్రెండ్స్. ఇక్కడ ఇలా ఇక్కడ ఎగ్స్ కూడా పెట్టుకోవచ్చు ఫ్రెండ్స్. ఎగ్సే పెట్టుకుంటారు అక్కడ. ఇక్కడేమో వెజిటేబుల్స్ అలా పెట్టుకోవచ్చు. నెయిల్ పాలిష్ పెట్టుకోవచ్చు ఇక్కడ. కూల్గా ఇలా పెట్టుకుని ఒకటే ఆడుతుంది ఇక్కడ ఫ్రెండ్స్. ఇదండి ఇదైతే మా ఫ్రిడ్జ్ ఫ్రెండ్స్. నాకైతే చాలా చల్లగా ఉంది, ఫుల్ కూల్. నాకు చాలా హ్యాపీగా ఉంది ఫ్రెండ్స్. స్వెటర్ వేసుకున్నా కూడా తగ్గదు ఫ్రెండ్స్ అలా అయితే. చూడండి ఇక్కడ లైట్ బటన్ ఉంది, అంటే మనం క్లోజ్ చేయగానే లైట్ ఆఫ్ అయిపోతుంది. ఆన్ చేస్తే లైట్ వస్తుంది. ఇది మనం సీజన్ బట్టి తిప్పొచ్చు ఫ్రెండ్స్. ఇక్కడ సీజన్ వచ్చినప్పుడు ఇక్కడ పెట్టుకొని ఇక్కడ కూడా ఉంది అక్క. ఇవి 4 వచ్చాయి ఫ్రెండ్స్. 1 2 3 4 వచ్చాయి. కింద ఏమో వెజిటేబుల్స్ ఏమైనా పెట్టుకోవడానికి. చూసారు కదా ఇది మా ఫ్రిడ్జ్ ఫ్రెండ్స్. ఈ కలర్ చూడండి బాగుంది కదా, వైలెట్ వచ్చి పింక్ లాగా చమ్కీ వచ్చి. ఫ్లవర్ అయితే నాకు చాలా బాగా నచ్చింది. ఇది పిచ్చి పిచ్చిగా ఇట్లా వేసింది, ఫ్లవర్ లాగా వచ్చేసింది అంతే. ఫ్లవర్ లాగా వచ్చింది, బాగుంది కదా ఫ్రెండ్స్. నేనైతే రాగానే ఫస్ట్ ఫ్లవర్నే చూసాను ఫ్రెండ్స్. నాకు నచ్చింది ఫ్రెండ్స్ ఇది ఫ్లవర్స్. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బెల్ ఐకాన్ అయితే మర్చిపోవద్దు, గట్టి కొట్టేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.